막아놨기 때문에 지금 물이 좀 있어요. 안동댐이 없었을 때는 여기 물이 없었습니다. 없었고, 우리가 낙동강 몇 리라 하죠? 보통 낙동강 700리라 하죠. 낙동강 700리라 하면은 여기 안동댐에서 부산 하구까지를 낙동강 700리라 하고, 강원도 태백산 황지에서 부산 하구까지는 1300리길. 그러니까 우리가 통상 낙동강 700리라 하면은 안동에서 부산 하구까지를 말한다. 그렇게 알고 계시면 되겠습니다. 자, 가시죠. 아, 예. 서울에서 아스팔트 바르는 거랑 촉감이 좀 차이가 많죠? 예. 그러니까 하여튼 땅이 훨씬 더 촉감이 좋고 사각사각하고 그죠? 공기만 딱 틀리죠? 저도 서울에서 10년 동안 살다 왔는데 어른들이 뭐 물맛하고 공기맛하고 틀리대. 나 이해가 안 돼가지고 막상 이제 시골에 우리 안동 고향에 가보니까 야 역시 서울의 공기만 타고 틀리다. 서울의 물만 타고 틀리다 하는 뼈저리게 느꼈습니다. 이분은 앉으시고 이분은 뒤에 서시고. 아이고 해설사님이 또 시원하라고 그늘로 잡아주셨네 또. 부산소원에서 여기가 최고로 명당 자리. 여기가 VIP 좌석입니다. 가장 시원하죠, 그죠? 시원하고 또 경치도 좋고. 제가 이름을 갖다 여기 제일 엑기스 자리로 모셨습니다. 감사합니다. 식사는 맛있게 하셨고. 네. 요번에 해보니까 코레일 분들이 참 많이 오시대. 자, 이게 도산소원을 자주 온 분 손들어 보세요. 전부 처음이세요? 네. 아이고, 좋은 거잖아요. 손이 처음이라 하니 좀 섭섭합니다. 하지만 잘 오셨습니다. 무슨 소리? 죄송합니다. 괜찮아요. 자, 안동이 왜 강고등일까요? 안동댐에서 나서 강고등은 고등어가 안동댐에서 납니까? 아니요. 그러면요. 예. 저 유도신문이 자꾸 빠지면 안 됩니다. 그런데 왜, 고등어는 민물고기잖아요, 그죠? 고등어가, 아니죠, 바다고기죠, 그죠? 근데 왜 안동 강고등어라 할까? 안동에서부터 제일 먼저 간을 시작했어. 간 하는 거. 맞아요. 맞아요. 옛날에는 안동이 원래 제사문화입니다. 동제사, 접경제 제사문화인데
옛날에는 교통이 발달하지 못해가지고 요즘은 현대 포타로 그냥 이런 것을 실으면은 1시간 10분 만에 주파합니다. 옛날에는 하루 종일 걸려요. 그러니까 소그루마에 고등어를 싣고 안동에 오면은 밥상에 오르기 전에 어떻게 되겠죠? 썩어버려가지고 못 먹어. 그 이걸 갖다가 중간에 썩지 않게끔 썩기 직전에 소금을 탁 쳐요. 썩기 직전에. 그리 마려가 최고로 돼가지고 요 상한 넘으면은 썩어 못 먹어. 그 지점을 기가 막히게 소금을 탁 치는 사람이 안동 사람이 세계 최고야. 그래서 안동 강고등어가 전국에서 최고로 맛있습니다. 제가 지금 뭐 부산 가서도 고등어도 먹어봤고 저 서울에서 고등어 먹어봤는데 안동 강고등어보다가 더 맛이 있는 걸 본 적이 없어요. 역시 그래서 그 노하우는 이제 죽을 때까지 가르쳐주지 않아. 죽기 직전에 아들한테 딱 한 명한테만 가르쳐줘. 그리고 여러분 안동찜닭 이 서울서 그 체인점에서 잘 써보시면은 맛이 틀리죠. 왜 틀린지 아세요? 물론 가맹비를 받고 그 파는 데 있잖아요. 내 학교도 100% 점수를 지키지 않습니다. 가맹비를 받고 약간 2%는 가르쳐주지 않아. 그러니까 맛이 틀리는 거예요. 여러분 코카콜라하고 펩시콜라하고 차이지 뭔지 아시잖아요, 그죠? 네. 펩시콜라는 축구탁해도 못 따라합니다. 왜? 톡 쏘는 맛을 코카콜라가 절대로 가르쳐주지 않습니다. 그래서 코카콜라가 아직도 세계를 제패한다. 그래 말씀을 주시고, 자 여기는 수원입니다. 수원이 뭐 하는 곳입니까? 수원이? 맞아요, 공부하는 곳입니다. 그리고 오늘날 학교입니다. 학교. 옛날에 전국에 이런 소원이 한 1000여 개 정도 있었어요. 1000여 개. 그런데 그러면 어떤 유형이냐? 뭐 서울대, 경북대, 부산대 같이 국립학교가 아니고 사립학교. 그러니까 조선의 1000개의 서원 전부 다 사립학교다. 이렇게 보시면 되겠습니다. 왜 그러면 이 소원이 생겼을까? 옛날에는 뭐 성균관, 상도 생겨봐야 학교에 비해서 학생들과 숫자가 너무나 많아요. 그러니까 이 공립기관에서 수용할 수가 다 없어. 그래서 국립기관의 흡수가 불가능하기 때문에 사립학교가 생깁니다. 그게 바로 소원의 시초다. 이렇게 보시면 되고, 우리나라의 최초의 소원은 어디일까요? 우리나라의 최초의 소원. 여러분들 그 국사 시간에 시험에 그 나왔습니다. 안 나왔어요. 여러분 연세에 영주에 있는 주세붕 선생의 소원 벽운동 소원, 그것이 우리나라의 최초의 소원입니다. 그리고 영주에 있는 벽운동 소원이 최초의 소원이자 최초의 사역 소원이에요. 그러면은 소원과 사역 소원의 차이가 뭐냐면은, 옛날에 과거에 이태계 선생이 단양 군수에서 군기 군수로 이제 전입을 왔습니다. 정보발령을 받으셔가지고 오니까 이제 말을 갖다가 순찰을 해야 될 거 아니에요. 이 말은 어떻고 이 말은 어떻고 이 말은 어떻고 이제 조롱말을 타고 순찰하다 보니까 드디어 벽운동 소원에 당도를 했습니다. 딱 당도를 해보니까 소원 본연의 기능을 못하는 거예요. 원래 소원이라고 하는 것은 진정한 학문 연구와 인재 양성을 위해서 딱 세워졌는데, 가보니까 기와장도 다 깨지고 벽도 다 허물어지고 학생도 없고 스승도 없는 거예요. 이를 안타깝게 여긴 군기군수 이태계 선생께서 조선의 명령님한테 상소를 올립니다. 여차 이렇게 해서 이 벽운동 소원이 너무나 열악하니 재정적으로 지원을 좀 부탁합니다 하고 상소문을 띄운 거예요. 그래서 명령님이 오케이 하면서 재정을 내놔주면서 벽운동 소원을 소수소원으로 바꿔가지고 보냈습니다. 임금이 직접 써가지고. 그러면 소수소원의 뜻이 뭐냐? 이미 무너진 유학을 다시 이렇게 세운다. 그러면 그것이 바로 소수소원도 최초의 사역소원으로 변모되면서, 사역소원의 장점이 뭐냐면은, 사역소원이 딱 되면은 정부에서 학생들을 위해서 토지를 보내줍니다. 그리고 그 토지에서 농사 지으라고 노비를 보내줍니다. 그리고 또 그 소원을 위해서 학생들이 공부 열심히 하라고 책을 보내줍니다. 그러니까 오로지 그 사역 소원을 받은 소원들은 죽을 때까지 열심히 공부만 하면 됩니다. 그러니까 전국에서 너도나도 서로 사역 소원을 받으려고 난리를 치겠죠, 그죠? 네.
자, 여기에 그 도산서원의 특징은 타서원에 비해 가지고 도산서당과 도산서원이 같이 있고요. 그 다음에 여기가 조선 최고의 성리학의 총본산이 여기 도산서원입니다. 그 다음에 또 유학의 본산이고, 그 다음에 인재를 가장 많이 양성한 서원 중에 하나다. 그렇게 말씀을 드리고 싶고, 자, 옛날에는 초등학교, 중학교, 고등학교, 대학교가 있었을까요? 없었을까요? 옛날에는 국민학교, 초등학교를 하니까 잘 모르시네. 국민학교, 중학교, 고등학교, 대학교가 있었을까요? 없었을까요? 옛날에는 그래 조선시대예요. 없었는데 어떻게 평가하냐면은 그 성원의 스승이 실력이 천자문밖에 가르치지 못한다. 이건 초등학교예요. 그러면 그 성원에 있는 스승이 천자문하고 소학하고 그 다음에 효경을 가르친다. 그러면 중고등학교야. 그러면 또 그 성원의 스승이 사서상경, 논어명자, 중용 대학, 시경서경, 역경 이걸 가르친다. 무슨 학교? 그러면 이게 도산서원은 무슨 학교일까? 맞아요. 아주 머리 좋습니다. 도산서원은 조선 최고의 사립 영문대학교였어요. 왜 그걸 인정하느냐? 지금도 최고의 교수, 최고의 대학교에 학생들이 몰리겠죠. 옛날에도 최고의 학교에 최고의 스승한테 전국의 수재 중에 수재가 몰립니다. 그게 바로 조선 최고의 성리학자가 이태기 선생이었기 때문에 전국의 수재 중에 수재가 있기 때문에. 그러면 전교생이 몇 명이냐? 25명이야. 하버드보다 들어오기가 여기가 더 힘들었어. 하버드는 1년에 수천 명 모집하냐면은 여기는 1년에 한 서너 명 모집합니다. 서너 명을 모집하는데 요즘은 솔직히 요즘 대학교 들어간다 하면은 내 인간성이 아무리 나쁘고 형무소에 10번 갔다 와도 수능시험을 잘 치면 대학교 들어갈 수 있나요 없나요? 있죠, 그죠? 인간성은 무시하고 무조건 수능시험에만 점수만 높으면 하면 들어갈 수 있어. 여기는 옛날에는 가능했을까 안 가능했을까? 안 가능했어요. 절대 안 됩니다. 전교에서 1년에 한 30명 뽑는데 이제 스승이 탁 보내가지고 언제 뽑으니까 이력서를 냅니다. 근데 내잖아요. 그걸 그래 성적 보고 통과시킨 게 아니라 이태계 선생님이 제자 보고 이제 요놈이 요 이력서대로 제대로 행동을 똑바로 하느냐, 은행 일치 하느냐, 안 하느냐 갑니다. 가가지고 거짓말로 공매하게 불의하고 온 동네에 논팽이 지고 한데 머리는 천재야. 그런 놈은 될까 안 될까? 절대 안 됩니다. 여기는 있잖아요. 절대 콩 심인데 콩나, 팥 심인데 콩이 절대 못 나. 먼저 기본 인간이 되지 않고는 절대적으로 여기 들어올 수가 없어요. 진정한 먼저 인간이 돼야 돼. 그래야 여기 들어올 수 있는 입학 자격이 줘. 그 정도로 냉혹하고 냉혹한 데가 여기 도산서원이에요. 그러니까 훌륭한 인재가 나올 수밖에 없어요. 그리고 이태계 선생은 죽을 때까지 과거에 시험을 보는 공부는 한 번도 시킨 적이 없습니다. 그러면 어떤 공부를 시키느냐? 오로지 군자가 되기 위한 공부, 심학, 마음 공부, 착한 사람이 되기 위한 교육만 시켰어요. 그러면 과거에 시험 치는 공부는 안 시켰는데 과거에 급제자가 한 명도 없었을까? 천만에 만만의 말씀. 10년 동안 330여 명의 제자를 길러냈는데 그 중에 정승반열이 10명 나왔어. 오늘날 국무총리급이 10명 나왔고, 그 다음에 장차관, 판사 참판공이 30여 명. 전국에서 제일 많이 나왔습니다. 그리고 전국에서 최고의 인재가 여기서 산실이 됐어. 대표적인 인물을 꼽는다면은 이일국 선생, 그 다음에 그 유명한 유성룡 선생, 그 다음에 학봉 김성일 선생, 고봉 기대승 선생, 약포 정탁 선생, 얼천 조목 선생, 이런 최고의 기라상 같은 인물들이 전부 다 이태계 선생 도산서원 출신입니다. 제가 여기서 이제 그 세상을 하다 보니까 궁금해하는 것이 뭐냐면은 저게 뭐냐 이거야. 저게 도대체 뭐냐 이거지. 예? 그걸 최고로 궁금해. 사실 이걸 궁금해해야 되는데 그래야 학생인데 만날 시작 전밖에 안 되는 저게 뭐냐 이거야. 저걸 자꾸 물어. 그래서 이제 저거부터 이제 이야기를 하고 아무도 해야 되겠어요. 왜냐하면 모든 사람의 눈이 전부 저가 있어. 그죠?
일단 궁금한 것을 이제 풀어주고 다음 단계로 넘어가야 되겠습니다. 이게 뭐냐면 1792년도에 정조영님이 공부를 열심히 했답니다. 조선시대에 공부를 제일 많이 한 왕이 누구일까요? 조선시대에 공부를 최고로 많이 한 임금 27대 왕 중에서 제대로 공부한 사람이 별로 없어요. 그죠? 지껏 꼽으라 캐봐야 세종 임금하고 정조 임금, 그 다음에 뭐 성종, 명조, 손꼽을 정도야. 그 외에는 그냥 그렇고 그런 임금이에요. 그죠? 예나 지금이나. 그죠? 자, 그래서 정조 임금이 공부를 해보니까 조선 최고의 성리학자는 바로 이태기 선생이라 하는 걸 알았습니다. 그래서 이 정조 임금이 너무나 이태기 선생을 흠모하고 존경해가지고 이 도산서원에다가 어떤 선물을 주어야 할까 하고 3일 밤을 갖다가 생각을 했지만은 좋은 선물이 생각이 나지 않아요. 그래서 그 다음날 아침에 어전 회의를 하면서 여차해서 내가 이태기 선생을 너무나 흠모하고 존경해서 도산서원에다가 큰 선물을 주려고 하노라. 하지만은 생각이 나지 않으니 경들의 의향은 어떠하고 물어보니까 한 신하가 손을 탁 드는 거예요. 전하, 뭐 그리 힘드시옵니까? 도산서원에서 가가를 보시면 어떠한지요? 탁 이야기하는 거예요. 그래서 이 정조영님이 무릎을 탁 치면서 그렇지 내가 왜 그 생각을 못했을까? 옛날에는 선비와 유성들이 최고의 로망이, 최고의 소망이 과거 시험 보는 거예요. 옛날에는 과거 시험을 100% 서울에서만 봤습니다. 한양. 조선 최초로 지방에서 과거를 봤던 장소가 바로 여기 도산서원이에요. 그래서 정조영님이 박한 이만수 선생을 갖다 시달을 보내가지고 발을 타고 탁 보내면서 모녀 모일 모시에 도산서원에서 특별 과거 시험을 보니까 전국에 있는 유성들은 시험을 치러 여기에 오십시오 하고 방을 붙였어요. 방을 붙이니까 막 구름대처럼 먹었죠. 그죠? 몇 명이 왔을까? 전국에서 7,228명이 예도 온 거예요. 그러면 7,228명이 왔을까? 아니에요. 자, 말도 7,228마리 맞죠? 그리고 말을 끌고 온 노비가 6,228명. 그리고 새벽에 오니라고 밥도 안 먹었으니까 저작거리에 장사꾼도 수백 명 왔을 거다 이거죠. 맞죠, 그죠? 그런데 여기에 이제 군대 갔다 오신 분은 아십니다. 거의 여기 한 2만 명이 왔어. 그러니까 일개 사단 병력이 온 거야. 그러니까 여기에 시험을 치려고 하니까 장소가 크나요, 좁나요? 여기 그래서 여기가 옛날에 안동댐이 생기기 전에는 여기 물이 없었습니다. 전부 다 광활한 솔밭이 있어. 솔밭 두문두문 소나무만 있고 광활한 솔밭이 있어. 그래서 7,228명을 전부 다 저거다가 쫙 앉혀놓고 시험을 쳤던 곳이에요. 한번 상상을 해보세요. 탁 이제 흰 옷을 입고 갓을 탁 쓰고 옆에 벼루가 있고 붓이 있고 종이를 탁 한지를 나눠줘가지고 7,228명을 시험 치는 걸 한번 상상하는 거예요. 대단하죠, 그죠? 그래서 시험을 봤는데 얘나 가거나 종덩이가 많았나 봐. 3,600여 명이 시험지를 내고 나머지는 백지를 냈어. 그래서 전부 다 시험지를 탁 나와가지고 이만수 선생이 간우가 탔던 적토만을 탁 타고 한양으로 급히 달려가가지고 정조임금한테 잡았죠. 그래서 정조임금이 이걸 갖다가 일일이 3일 밤낮 막 눈에 충혈이 나면서 시험지를 매겼어요. 그래서 대가에 2명, 그 다음에 성원진사에 2명, 초시에 7명, 11명을 갖다가 기상을 했다라고 합니다. 그래서 얼마 있다가 안동댐이 1976년도에 탁 안동댐이 세워지자 이 물이 막 7, 8월 달에 장마가 지잖아요. 물이 여기가 꽉 다 찹니다. 그리고 저 쌓아놓는 그 중간 이상으로 물이 차요. 그러니까 옛날에 그 멋진 지방 최초로 과거를 봤던 장소가 사라질 위기에 놓여 있어요. 이를 안타깝게 여긴 진성이 지문 중에서 이건 안 되겠다. 그래도 명색이 지방의 최초로 과거를 봤던 장소인데 이거
이거를 영원토록 자자손손한테 기억을 남겨야 되겠다 해서 축성을 10m 쌓고 거기다가 이제 정자를 짓고 비석을 쳐. 그래서 그 이름도 유명한 시사단, 선비가 시험을 받던 장소다 해서 이름을 시사단이라고 이름을 지었다고 합니다. 이제 저게 뭔지 아시죠? 이제 눈이 좀 들어옵니다. 자, 그리고 여러분이 제가 이제 가장 많이 드리는 것은 아이들한테 안동에 오면 가장 먼저 생각나는 게 뭐냐 물어보니까 안동 찜닭이래. 안동 뭐 강원도가 익하는데 어른들한테 안동에 다 오셔가지고 물어보면은 안동이 생각나는 게 뭐냐면 안동은 도수주이고 안동은 선비의 고장이요 안동은 양만의 고장이요 이 소리를 제일 많이 해요. 그러면 맨날 안동에 오기만 하면은 안동은 선비의 고장이다 양만의 고장이다 이 소리를 갖다가 막 기가 따갑도록 듣는데 그러면 과연 선비는 뭐고 양만은 뭘까? 그리고 악력이 있어요. 선비는 뭐고 양만은 뭘까요? 선비는 뭐고 양만은 뭘까? 자, 선비란 어일고 학문을 좋아하면서 가가를 보지 않고 유유자적하게 살림처사에 묻혀서 인생을 살아가는 사람을 우리는 선비라고 이야기합니다. 그 대표적인 인물이 김삿갓 이런 분들이 선비야. 그럼 양반은 뭘까? 어질고 학문을 좋아하면서 열심히 공부해서 가가에 급제해서 공직에 나아가는 사람을 우리는 양반이다 이야기합니다. 그 대표적인 유형이 양반 사대부층, 양반 지배계층, 그 다음에 문반과 무반 이렇게 우리는 통상적으로 양반이다 이렇게 이야기를 합니다. 자, 여기 도산서원은 딴 서원에 그 비교해가지고 차이점이 여기는 서당과 소원이 함께 있다 했죠. 그러면 서당은 뭐고 소원은 뭘까 우리 선글라스 우리 선생님. 아예 들고 보는 거 공부하는 것이고. 장윤청 40점. 대부분 다 그렇게 해요. 뭐 서당은 좀 규모가 작은 거, 소는 규모가 큰 거. 예, 그거 좀 틀린 말은 아니에요. 그 이제 맞는 말인데 그 서당은 뭐냐면은 강학공관, 지금 교실만 있는 게 서당이에요. 교실만 있는 게. 그러면 소는 뭘까? 그 제사를 지는 사당공관, 그 다음에 교실이 있는 강학공관, 그 다음에 50분 동안 공부했으면 10분 동안 쉬어야 될 거 아니에요. 유식공간, 월유자, 휴식할 시자, 이게 유식공간이야. 여기 이제 이태기 선생이라든지 쟤한테 공부 열심히 하고 10분 동안 쉬어야 되니까 여기 와서 이제 유유자적하게 흘러가는 강물도 구경하면서 그 다음에 뛰는 물고기도 구경하면서 날아가는 새도 구경하게 돼. 그러면서 머리를 씻은 다음에 다시 강학공간에 가서 공부를 한대. 그러니까 요게 대양공간, 강학공간, 유식공간, 요게 3박자를 갖추는 게 선. 그 다음에 강학공간만 갖추는 게 수당. 그 다음에 또 뭐냐면은 서당은 당대에 스승이 살아있을 적에 자기가 직접 설계하고 건물을 지어가서 교실을 만들어서 학생들을 가르치는 게 수당이고, 소원은 뭐냐면은 조선의 천녀의 소원이 전부 다 스승사후에 스승의 학덕을 기리기 위해서 문중이나 그 밑에 제자들이 사당을 세우고 소원을 씁니다. 그러니까 조선의 전국에 천녀의 소원이 있는데 스승 살아있을 적에는 전부 소원이 없어. 스승 죽고 난 뒤에 밑에 제자나 문정들이 그 스승의 학덕을 기리기 위해서 소원을 쏜다 이렇게 알고 계시면 되고, 그 다음에 또 굳이 또 이렇게 쉽게 나가면은 서당은 단가대, 소원은 종합대 이렇게 알고 계시면 되겠습니다. 아셨죠? 자, 도산서당으로 건너갑니다. 지루하지 않고 재밌나요? 네. 지루하면 하지 않고요. 지루 안 하죠, 그죠? 예. 사람은 이 공부를 좀 하기가 좀 재밌게 해야 돼, 그죠? 만약 지루하게 하면 공부를 하기 싫어한다고. 이 똑같은 메뉴로 비빔밥을 하는데 똑같은 메뉴로 똑같은 레시피를 두고 맛이 있는 비빔밥이 있고 맛이 없는 비빔밥이 있잖아요, 그죠? 예. 자, 여기 보시면은 여기가 바로 그 유명한 도산서당입니다. 요거는 이태계 선생의 친필이에요. 이태계 선생 450년 전에 이태계 선생이 직접 글씨를 쓴 겁니다. 그리고 요거는
여기 산자가 몇 산자인데 이거 좀 재미있죠, 그죠? 정말로 산처럼 이렇게 만들어놨어. 상용문자. 요거는 여기에 뭘 나타내냐면은 공부해가는 과정. 요거는 뭐냐 초등학교, 뭐 중학교, 대학교 여기는 뭐 여기 천자문, 요거는 뭐 논어, 여기까지는 사서상경 이런 걸 나타낸답니다. 그리고 여기 보시면 또 재밌는 게 여기에 서자에 요 중간에 여기가 무슨 모양이에요? 새죠? 맞아요, 새 모양이에요. 이태계 선생이 글씨를 몰라서 새를 그려놨을까요? 여기 전국에 1000개의 소원 중에 요거다가 새 그리라는 거는 이태계 선생이 요 하나밖에 없어요. 새를 그려놨어. 왜냐하면 새는 겨울이면 새가 살 수가 없어. 새벽에 일찍 일어나서 먹이를 찾아서 부지런히 돌아다녀야만 먹이를 먹을 수가 있어. 살아갈 수가 있어. 학생들도 마찬가지예요. 새벽에 겨루지 말고 새벽같이 일찍 일어나서 몸을 단정히 해서 열심히 공부하는 뜻에서 여기다가 새를 이렇게 딱 그려놨어요. 새를 갖다가. 자, 그러면 여기 있잖아요. 원래 이 글서가 거기 일벽백이 아니고 이거 날일자인데 이태계 선생은 여기다가 날일자를 쓰지 않고 이거 밑으로 이렇게 해갈 밑으로 더 내가지고 일벽백을 써놨어. 일벽백. 여기 날일자가 아니고 일벽백을 이태계 선생이 써놨어요. 여기에 공부가 함축적으로 여기 되어 있는 거예요. 그러면 옛날에 이제 지금도 마찬가지지만 새들이 새끼를 놓으면은 어느 일정 기간 동안 잔소리를 하지 않고 엄마 새가 방인도로 이렇게 나눕니다. 극성스러운 한국 엄마 같이 잔소리를 하지 않아요. 그 다음에 어느 정도 일정하게 크면은 이 어미새가 이제 새끼도 살아가야 되니까 이제 혹독한 공수 훈련을 시킨답니다. 어떻게 시키느냐? 일정 기간에 딱 이렇게 자라면 이 어미새가 새끼 새를 갖다가 목에 딱 물어요. 그리고 쫙 하늘로 올라가. 그리고 입을 딱 벌려. 어떻게 되겠어요? 추락하겠죠. 가만 놔두면 어떻게 되겠어요? 죽어. 그러니까 죽기 직전에 이걸 멀리서 지켜보던 어미새가, 숨어서 지켜보던 어미새가 땅에 떨어지기 20m 전방에 화살처럼 날라와가지고 팍 집어가지고 또 하늘로 또 올라가. 요거를 반복을 몇 번 하느냐? 100번 내 100번. 그러면 100번을 탁 하면은 새가 홀로 요 날개쪽 뒤에 근력이 생기고 힘이 있어가지고 홀로 이렇게 날아갈 수 있는 힘이 생긴데 100번 이상 해야 된답니다. 그리고 우리의 그 애기도 여러분들이 만약에 이 새를 애기를 넣으면은 애기도 엄마 이걸 몇 번 해야 기억이 나느냐? 1000번 이상을 해야만 머리에 기억이 나는데 절대 잊지 않고. 그래서 여러분들도 뭐 누구한테 책을 선물 받으면은 여러분 제가 많이 읽으라 소리 하지 않고 있잖아요. 정말로 자기가 좋아하는 책을 제대로 한 권이라도 딱 입수해가지고 정말로 한번 처음부터 끝까지 100번 이상 읽어보세요. 그러면은 참을미가 아니고 머리에 물미가 터져. 그러면은 그 책에 대해서는 단어 한 개만 딱 집어가지고 이야기해도 그 안에 있는 내용을 100% 다 알 수가 있어요. 그리고 우리는 있잖아요. 한국인들의 머리가 IQ가 세계 초월합니다. IQ 107, 평균 IQ가. 그런데 영어 단어 10번 읽고 그 다음날 잊어버리면 나는 머리가 둔하다 이거야. 천만원 만만원 말씀. 영어 단어를 100번 외우고 써보세요. 잊지를 않는답니다. 전부 다 노력이 부족하다. 이게 그 유명한 이태계 선생님 제자인 유성영 선생은 그 17세에 서울로 올라가셔가지고 서울 동작동 국립묘지에 있는 그 호국 지장사에서 맹자의 책을 3000번 읽었대. 3000번. 오늘 공부 못한다는 건 전부 다 거짓말이야. 노력이 부족해. 노력이. 이런 사람 전부 IQ가 107이에요. 전부 다 노력이 부족한 거야. 여러분 이 시간부터 자기가 좋아하는 책을 정말로 해가지고 100번 읽어보세요. 그러면은 그 공부가 그 바탕이 돼가지고 다른 것도 그렇게 아주 정독을 하면은 여러분들은 다 보면은 다 공부를 잘할 수밖에 없는 그런 환경이에요. 그죠? 자, 이제 더우니까 신발을 벗고 올라오세요. 자, 450년 전에 이태계 선생이 지은 건물입니다. 이태계 선생이. 그렇다고 이태계 선생이 당연히 직접 짓지는 않았죠. 옛날에는 건물을 누가 제일 잘 지었을까? 학생. 옛날에는 누가 건물을 최고로 잘 지었을까?
옛날에는 있잖아 이런 건물을 목수가 잘 짓는 게 아니고 옛날에는 사찰에 주지스님이 최고로 했겠다. 왜냐하면은 무조건 그 절이 있으려고 하면 집이 있어야 될 거 아니에요. 집을 지어야 될 거 아니에요. 절을 지으려고 하면 그 목수가 많이 필요하잖아요. 목수가 그만큼 숫자가 안 돼. 그러니까 우여 곡절 마지못해가 분명히 주지스님이 지을 수밖에 없는 거야. 그러니까 짓다 보니까 노하우가 생기는 거야. 이것도 그 이태계 선생님이 설명을 했지만은 저는 한 8km 지점에는 용수자 주지스님 정일스님이 이걸 지었습니다. 정일스님이 지은 거예요. 자, 요즘은 솔직히 이런 거 지으려고 하면은 며칠 만에 다 짓죠. 이게 4년에 걸쳐가 지은 거야. 왜? 요즘은 전부 다 공부가 좋아. 초부터 시작해가지고 그죠? 그냥 썰고 막 공부가 워낙 좋기 때문에 근데 옛날에는 공부를 해봐야 망치하고 정밖에 없었어. 그죠? 이걸 전부 다 구멍을 뚫어가지고 다 짠맞춤 공법을 한 거야. 못이 한 개도 안 내렸습니다. 그래서 이 단점이 뭐냐? 지진이 더 강해. 지진이 나면은 이 구멍을 뚫었으니까 이게 유격이 있잖아. 들어갔다가 나왔다 그죠? 이게 지진에도 굉장히 강하고 그 다음에 이 건물을 갖다가 유지 보존하는 데도 굉장히 오래 갈 수가 있죠. 못을 치면 어디 됐어요? 못이 녹이 쓸어가지고 사가버려요. 그러면 이 건물이 500년 전에 유지할 수가 없답니다. 자, 제가 여러분들을 왜 신발을 벗게끔 올라오게 했냐면은 지금 여러분들이 그 앉았던 자리가 여기가 지금 이일고 선생님이 앉았던 자리고 여기가 유성현 선생님이 앉았던 자리이고 여기가 약보 정탁 선생님이 앉았던 자리입니다. 여러분 요즘 그 커피에 스타벅스에 그 커피 한 잔에 2,000원인데 오늘 여러분들은 이게 60만 원짜리 지금 현재 자리에 앉은 거예요, 여러분. 정말입니다. 여기서 유성영 선생, 119 선생, 그 다음에 그 약보 정탁 선생, 이런 계란생 같은 인물들이 전부 다 여기서 공부를 한 거예요. 그러면 여러분들, 임진왜란 아시죠? 임진왜란 3대 대첩이 뭘까요? 임진왜란 3대 대첩. 자, 임진왜란의 3대 대첩은 이순신의 한산도 대첩, 그 다음에 건율의 행도 대첩, 그 다음에 김신의 진주 대첩이에요. 그러면 내가 이걸 이야기하려고 하는 게 아니고 임진왜란 3대 대첩에 이태계 선생님 제자들이 다 관여합니다. 제자들이 다 관여했어요. 유성룡 선생, 그 당시에 영미정이었습니다. 국무총리. 그 다음에 도태찰사, 전시총 사령관을 했어요. 이분이 이순신과 권율을 발탁해서 권율의 행주대첩, 그 다음에 이순신의 한도 대첩을 이뤄냈고, 그 다음에 여기 학봉 김성열 선생이 경상도 절도 병마사로 가가지고 그 가보니까 성만에 대만 세만이가 왔다 갔다 하더래요. 우리가 탄수에 숨어있는 진시민을 갖다가 장군으로 임명해가지고 민간군 3,000여 명을 갖다가 모집해서 4만 명을 물친 진주대첩. 자, 이게 이태계 선생이다. 이태계 선생 제자가 이루어낸 거예요. 그리고 유성룡 선생이 얼마나 위대하냐 하면은 지금으로 말하자면 한 IQ가 한 160 이상 되는 거예요. 정치경제 사회문화 의학에서 최고의 머리가 강한 분이야. 만약에 그 당시에 임진왜란 때잖아요. 우리가 이순신은 알고 유성룡만 잘 몰라. 그죠? 근데 사실 이순신보다는 유성룡이 그 당시에 임진왜란 때 100배 더 열심히 일했습니다. 그 당시에 유성룡이 없었다 가면은 이 나라는 망겨버렸어. 네, 유성룡은 그 영미정에다가 도태탈사 전시총 사령을 했기 때문에 이순신도 신경 써야 되고 옹기리와 싸움하는 것도 좀 달게 해야 되고 또 명분 오는 거 신경도 내야 되고 외교 광고도 해야 되고 또 선조도 또 이렇게 달게 해야 되고 말이지. 전쟁을 총지휘를 했다 이거야. 그러니까 이 유성룡 선생이야말로 조선이 나온 불세출의 영웅이 나는 유성룡이다 이렇게 생각합니다. 그 당시에 선조 임금은 임진왜란이 탁 터지자 이 사람이 워낙 어리석어가지고 모든 정권을 유성룡 선생한테 이름을 한 거야. 그만 임진왜란 때 유성룡 선생이 최고의 직급을 3개를 가지고 있었어요. 한 사람이 영미정, 오늘날의 국무총리, 건조선수, 오늘날의 국방부 장관, 그 다음에 도태탈사, 오늘날 전시총사령관. 그러니까 그 당시에 이순신이 워낙 맑아가지고 이 이거 뇌물을 갖다 못 바치니까 자기 서인에도 안 좋아했어. 그래 이순신이 묵가에 가거는 걱정했지만 이게 진급이 안 되는 거야. 그 당시에 임진왜란 터지기 전에 뭘 했냐? 전라도 정무 현감 오늘날의 정무면장을 했어. 그 전쟁이 터지자 이 유성영 선생은
이순신 장군을 알아보고 정근면장을 갖다가 종육품을 갖다가 일약 7급으로 진급을 파격적으로 진급을 시켜가지고 전라도 자수사 배를 달아준 거예요. 서해안 작전 사령관. 그래서 삼도 수군 통제자가 돼가지고 23세기 빛나는 수군을 발길해가지고 전쟁을 승리를 했어요. 여러분 23년에는 아무도 아닌 것 같죠? 그 당시에 왜군이 권위지 육군 여가 갓도 개어마사 그러다 나가마사 이게 15만 8천의 정예병이 주도하는데 이순신이 23전 하면서 전력의 50%약 9만 명을 갖다가 23전 하면서 바다에 수상시켰어요. 나머지 50%를 갖다가 사명대사, 주산대사, 조원장군, 공교대처, 그 다음에 이런 권율장군 이런 사람이 전투를 했다 이 말이에요. 그러니까 그 당시에 유성룡과 이순신 장군이 없었다면 이 나라는 망했다. 그러니까 우리나라 5천 년 역사 중에서 그 사람 연대가 가장 잘 만난 사람이 뭐냐면 신라시대 때는 김유신 장군과 김춘추, 조선시대는 유성룡과 이순신을 만나. 그 다음에 근대와 현대는 박정희와 정주영이 만나. 박정희와 이병철의 만남이 5천년 역사 중에서 가장 궁금하게 만난 거예요. 그 중에서 굳이 또 최고의 만남이 누구냐 하면은 저는 유성룡과 이순신 장군의 만남이다. 저는 이렇게 강력하게 이야기하고 싶습니다. 그리고 여기가 또 중요한 것은 이순신 장군 형제가 사형제인데 이희신, 이여신, 이순신, 이우신인데 이순신 바로 형 이여신이가 바로 여기서 공부를 했어. 이택에서는 제자입니다. 옛날에는 다 양반끼리 다 이렇게 연결되어 있는 거예요. 그래서 이 도산서당이야말로 오늘날 대한민국을 구한, 대한민국을 있게 한 도산서당이다 해도 과언이 아니다. 이런 얘기를 하고 싶어가지고 여러분을 갖다가 신발을 벗고 올라오게 한 그런 이야기입니다. 아셨죠? 자, 이제 신발을 신고 저기로 올라갑니다. 여기서부터는 도산서원 구역이에요. 도산서원. 서원은 뭐냐면은 퇴계선생 사후에 스승의 학대를 드리기 위해서 여기 문중이라든지 유성과 제자들이 지었다. 그리고 그 위에는 전부 다 도산서원은 이 퇴계선생 사후에 지은 건물입니다. 자, 저 보시면은 저기 한문으로 도산서원 써있죠. 뒤에는 정교당 써있죠. 저게 정교당은 말하면 오늘날의 교실입니다. 강학 공간. 그 다음에 도산서원. 요즘은 도산서원을 왼쪽에서 우측으로 썼는데 옛날에는 우측에서 좌측으로 썼어요. 도산서원, 조선 최고의 명필 한석봉 선생의 친필입니다. 저게 도산서원입니다. 도산서원. 그래. 자, 그리고 여기에 보면은 박약제, 여기는 홍리제, 여기는 동책입니다. 동책은 그러니까 옛날에 학생들 숙소예요. 그러니까 기숙사. 여기는 동책은 상급제, 여기는 하급제. 그래 됩니다. 그리고 위쪽에 계단 올라가는 게 우측에 한 계단, 그 다음에 좌측에 한 계단이 있어요. 우측으로는 주로 이제 공부하는 유생들이 지나가는 길. 이쪽에는 노부직이 올라가는 길, 일하는 사람. 그 다음에 오랜만에 중앙에서 올라오는 간지 높은 분들이 올라갈 때는 이쪽으로 또 이게 만드네요. 항상 양쪽에 구분을 해놨고, 저기 보시면은 그 돌로대가 기둥에다가 동그란 거 되어 있죠. 저게 뭘까요? 맞아요. 저게 이름이 정로대야. 뜰정자 햇불로자. 옛날에는 전기가 없었어요. 조선시대에. 그죠? 이때 서원 사건들은 전기가 없어가지고 밤에 공부할 때 저 정로대에다가 이제 여러분들 아실 거예요. 소나무 간솔, 송진 그걸 긁어가 와가지고 저기다가 두 개를 올려놓고 그럴 때는 한 2시간 반 정도 한답니다. 그래서 저 2시간 반 정도 공부하다가 저게 또 소진이 되면은 또 저만원쯤 저걸 쌓아놓으면 2시간 반, 한 5시간 정도는 공부할 수가 있대. 여러분들이 저걸 자세히 보시면은 저 정로대는 서원 어디 가나 2개가 없어요. 왜 1개일까? 옛날에 조선 때 그 세조가 당군을 그 누구죠? 단종을 몰아냈죠. 왕리 찬탈을 했어. 그러니까 도덕령이 제발 지린다고 저걸 갖다가 2개 됐다 가는 것은 두 임금을 섬긴다는 뜻이야. 네? 그래서 불사이분 한 신단은 한 임금만 섬길 수가 있다 이거야. 그래서 소원에 있는 걸 제가 다 없애버리고
세조 이후로 불을 한 개씩만 밝히는 거야. 오로지 세조만 이렇게 숭상하고 세조만 바라보라 이거지. 불 두 개 피우는 쌍불 시키는 중임금을 쓰는다는 뜻 아니에요. 세조하고 당원하고 단정하고 무조건 불사에 이거는 이거야. 한 신장은 한 개를 숨겨라. 그래서 세조위는 그 정도 다 정교대가 한 개만 이렇게 있다고 합니다. 자, 올라가시죠. 강락공 많이 보시고요. 이게 뭐냐면은 저거요, 사당. 사당은 문이 세 개입니다. 사당 안에 있는 문을 내산문이라고 해요. 내산문. 안에 있는 세 개의 문이 다 해서 내산문이다. 그러면 전국의 모든 사당은 문이 두 개 있는 것도 있고 네 개 있는 것도 있는 게 아니라 전부 다 세 개밖에 없어요. 그래서 저 맨 우측에는 제주들이 제사를 지내는 제주가 들어가는 문. 그 다음에 이거는 제주가 나오는 문. 중간에 있는 귀신 신자 신만 왔다 갔다 하는 문. 그렇게 연결이 되어 있습니다. 자, 그러면 왜 공부하는데 이거 사당만 교실만 있으면 되지 왜 사당만 다 있을까요? 사당이 왜 있을까요? 사당이 네? 이제 조상을 존중하는 그런 의미가 있어요. 조상을 존중하는 거. 그리고 두 번째는 뭐냐면은 내가 왜 공부해야 하는 것을 목표의식을 심어준다고. 여러분들이 국민학교 때 학교 앞에 저 사당하고 비스무리한 게 있습니다. 뭘까요? 여러분들이 국민학교 다니실 때 학교 앞에 사당하고 비스무리한 게 있어요. 뭘까요? 그렇죠. 동상은 동상인데 바로 세종대왕상, 그 다음에 이순신 장군 동상, 그게 바로 사당이에요. 왜? 공부하는 학생의 목표를 심어주는 거예요. 내가 왜 공부를 해야 하느냐? 요즘 애들은 공부를 왜 해야 되느냐? 뭣도 모르고 그냥 열심히 공부밖에 못해. 그러면은 목표가 있는 학생과 목표를 없는 학생과 10년 후에 보면 할게 차이입니다. 내가 공부를 열심히 해가지고 학자로서는 세종대왕 같은 훌륭한 사람이 되어야겠다. 항상 굳은 목표를 가지고 있어요. 그리고 그 다음에 군인으로서는 이순신 장군과 같이 훌륭한 사람이 되어야 되겠다 하는 그런 다짐과 목표가 있는 거예요. 그래서 항상 공부를 하기 싫고 나태해지려고 하는 마음을 매일매일 저걸 보고 다짐하는 거예요. 저 사당 안에는 그 어떤 사람을 입회를 모시느냐, 그 문 중에서 가장 공부를 많이 했거나 학덕이 높은 사람을 입회를 모십니다. 두 번째, 또 그 문 중에 공부를 열심히 해서 과거에 급제해서 최고의 간직에 오는 분을 여기다 모십니다. 그럼 여기는 누가 모실까? 바로 진성희 씨의 최고의 학자, 최고의 정치가, 최고의 간직에 오른 이태계 선생이 입회가 모셔져 있어요. 그 다음에 두 번째는 그는 주양이고, 동양이는 이태계 선생을 갖다가 그림자처럼 따라다녔던 수제자 벌천 조목 선생이 입회가 당겨 있습니다. 그러니까 이 이태계 선생은 지구가 망하기 전까지 자자손손 진성희 씨는 굉장히 프라이드가 있고 남한테 자랑을 할 만하잖아요. 그래서 영원토록 제사를 지내. 그걸 우리는 불천이 제사라고 합니다. 자, 우리가 제사를 몇 대 제사를 할까요? 몇 대? 4대 공사야. 나 빼고 아버지, 할아버지, 증기할아버지, 고지할아버지. 왜 4대만 지낼까? 뭐 어디도 있고 여기도 있고 저기도 있는데 왜 4대만 지낼까? 그 옛날에는 있잖아요. 장가를 15세에 갔어. 여자들은 13세에 갔어. 그래서 15세에 애를 놓습니다. 그래서 내가 살아 생전에 4대 할아버지만 얼굴을 맞대고 볼 수가 있어. 5대 할아버지는 죽었다 깨어나도 못 봐. 그래서 우리가 제사를 4대까지 지내는 거야. 그리 4대가 넘으면은 그걸 갖다 입회를 해가지고 땅에 묻거나 그렇게 하고 쓰겠죠. 그러면 그 문 중에 자랑거리는 영원토록 제사를 지내. 그건 우리는 불천의 제사다 이렇게 이야기를 합니다. 그러면 우리가 입회는 나무로 만들잖아요. 입회가 나무로 만들죠. 그 나무를 어떤 나무로 할까? 그 나무를 어떤 나무로 입회를 할까요? 향나무. 전국에 있는 모든 사당에 있는 입회는 밤나무로 만들어요. 밤나무. 왜 밤나무를 하느냐? 다른 사과나무, 감나무, 이렇게 대추나무 이런 거는요, 열매가 썩으면은 싹이 절대로 안 나와.
모든 과일나무 중에 유일하게 밤나무만 밤이 썩어도 싹이 나와. 그러니까 어떤 상황 하에서도 그 어떤 악조건 하에서도 그 문중에 그 문중은 중간에 끊어지지 않고 영원토록 이어가라 하는 그런 의미로 모든 잎에는 밤나무로 만들어. 자, 그리고 여기 보시면은 이게 무슨 나무일까요? 대나무, 그죠? 대나무 중에서도 종류가 까마귀 옷자, 오죽이야. 여기 보면은 나중에 보면 이거 기둥이 요거 약간 까마죠. 저 뒤에 예, 뒤에 그 까마지잖아요. 이게 뭐냐면은 그 문중에 있잖아요. 비가 와가지고 폭우가 와가지고 이 교실하고 이 기숙사하고 손을 떠내려가도 괜찮아. 하지만 그 문중에 이 사당이 무너지면 그 문중이 망하는 줄 알아. 어떤 악조건 하에서도 이 사당을 무너지면 안 돼. 그래서 이걸 심어놓은 거예요. 이거는 뭐냐면 대나무 뿌리가 제일 땅속 깊이 들어간대. 그리고 이 잔뿌리가 어마어마하게 많답니다. 그래서 이 땅을 잡아 확 물어주는 게 이 초보랍니다. 그래서 어떤 폭우가 와도 이 대나무를 심어 놓으면은 이거는 절대 무너지지가 않아. 그래서 사상 주위에는 거의 100% 이걸 갖다 심어놔. 예. 그리고 이것도 중요한 게 만약에 외적이 쳐들어오거나 전쟁이 났죠. 그러면 이걸 딱 잘라가지고 화살대로 사용해요. 그냥 화살총만 끄면은 화살대가 되는 거야. 그래서 항상 전쟁 대비용으로서 이걸 쳐놓는 거예요. 그리고 또 이 대나무가 뭐냐면은 속이 비었잖아요. 바람이 불면 꺾어지지가 않아. 선비와 양반은 공부하면 할수록 중령의 도를 지키라. 모든 심성이 대나무처럼 부드러워지라 이거예요. 왜냐하면 너무나 꼿꼿하면 부러지니까 꺾이니까 항상 선비와 양반의 그런 어떤 심성과 중령의 도리와 어떤 비교와 절개를 나타내는 게 대나무다. 이렇게 그런 내용이 담겨져 있습니다. 자, 이상 오늘 해설을 마치겠습니다. 여러분 감사합니다.